오래된 비행기가 좀 위험하지 않느냐, 오래돼서 운항에 차질이 생기는 거 아니냐 이런 오해들도 있잖아요. 이런 오래된 맞아요. 비행기일수록 위험하진 않은지 안전한지도 좀 궁금한데. 20년 이상을 잘못된 표현으로 노후 항공기라고 얘기를 하는데 연식이 오래됐다고 그래서 노후 항공기, 낡은 항공기라는 인식은 아니다. 들어올 때 당시의 상태로 유지시켜주는 게 정비예요. 그래서 20년 이상이 된 거는 그 항공법에 의해서 주기 점검하는 걸 2분의 1로 다 줄였어요. 그러니까 예를 들어서 1000시간마다 점검하는 거를 500시간마다 하게 됐지. 그래서 건 비행기, 새 비행기는 없어요. 다 똑같은 비행기지.